대반야 바라밀다경 책 제1 하늘. 크게 돌리는 것 같은 물결금을 빽빽히 두터운 글책 차례 첫째 하늘이다. 큰 길의 산팔에 감춘 성스러운 가르침은 나의 집 차례로 큰 상고의 구로를 황제가 지은다. 덮어듣는 남북 두 모양이 있는 상으로 나타나 다시 실는 이 복음 낳는 숨쉼의 때이다. 발성 명상, 호흡 명상의 때이다. 없는 형상, 잠기는 차고 도움, 이로써 되는 만물이라. 바르게 이 엿보는 하늘의 거울 땅이다. 하늘을 베껴 짓는 것이다. 이 남북이 분단되어 있는 휴전선의 아리랑 동산 부지를 치해 복권적으로 남북의 정부로부터 위임을 받아 이곳에 하늘의 도설촌을 베껴 짓는 것입니다. 이 아리랑 동산 역사는 인류 구원의 역사입니다. 떳떳한 어리석음, 다 아는 그 단정한 밝음, 그늘 마을의 볕, 어진 밝음, 그물의 다음이다. 그 수, 그러하게 능한 하늘 땅의 근본이다. 그늘 볕 음양을 능히 아는 사람이다. 이로써 그 있는 모양, 음양의 곳이다. 이 휴전선 지역의 아리랑 동산 부지가 하늘에서 감춰놓은 아리랑 동산 부지가 있습니다. 이것을 찾아 하늘의 도선초를 베껴짓는 융화 세계를 설립하는 것입니다. 이 융화 세계는 인류 구원의 역사를 펼치는 동산입니다. 하늘 땅 능이 어려움을 다한다. 사람이 그 없는 형상이다. 38선에는 38선 민통선 지역이죠. 이쪽에는 사람이 없습니다. 사람이 살 수가 없고 비어 있습니다. 연고를 아는 형상으로 나타나 올게 부르짖는다. 비록 어리석음에 아니 미혹하는 형상으로 잠김이 없음을 본다. 있는 지혜 오히려 미혹하다. 하물며 부처의 길이다. 높은 곳 타는 그윽함, 두손 맞잡는 고요함, 넓게 건너는 만의 품, 법을 거느리는 십승의 나라이다. 드는 위엄의 영명함, 능함이 없는 위의 느림이다. 신의 힘이 능함 없이 아래로 크게 간다. 법칙이 두루 따르는 우주 자세히 간다. 법칙으로 몰아잡는 풋끝으로 다스리는 없는 멸함, 없는 나음이다. 지난 십자의 사람, 위겁이 아닌 옛 같은 그늘같이 나타나 운행하는 신한 사람, 복이 길다. 이제 묘한 길, 얽힌 두터움을 쫓아간다. 없는 앎은 그 살핌이다. 법의 넓음, 깊은 고요함이 떠간다. 없는 재는 그 근원의 연고, 앎이 꿈틀꿈틀거린다. 비록 어리석음을 구분하여 나누는 쓰는 변방, 던지는 그뜻 재미, 능함 없는 의심의 미혹함이다.
사람이 처음 시작하는 그러한 법칙, 큰 가르침으로 가 일어나는 터라. 서쪽의 땅에서 오르오 한수로 속이 동네 서쪽에 메시아가 동으로 와서 인류의 기원, 인류의 진리를 가르쳐 주니 동방에서 그 뜻을 받들어 하늘의 도솔천을 베껴짓는 융화 낙원을 건설하는 것입니다. 뜨는 달빛 꿈, 비추는 동쪽의 지경에 이로써 흐르는 사랑의 옛사람 나누는 형상이라. 사랑의 옛사람은 예수님을 뜻하는 것입니다. 나누는 발자취 가는 때 말씀 안이 달린다. 능이 이루어 된다. 마땅함은 항상 나타난다. 항상. 가는 세계의 백성 우러러 금을 알고 따르는 미침이라. 금음의 그림자 돌아오는 참음이라. 옮기는 모양 넘는 세상은 금 얼굴 가린 색 아닌 얼굴의 거울의 삼팔십승의 사람으로 가는 빛이라. 양심의 거울을 감독으로 합니다. 고운 상을 여는 그림의 빈 곳은 끝이며 시작이다. 이제 쌍어공 시대를 종결짓고 보병공 시대를 맞이하는 것입니다. 보병공 시대는 이미 시작되었습니다. 보병공 시대는 아포칼립스 시대로서 과학시대를 의미합니다. 석가모니 불시대 3000년은 다 지나가고 이제 미륵불의 시대입니다. 숨심의 삼팔로 가는 서로 따르는 바르고 작은 말씀으로 넓게 베풀어 건진다. 참고 견디어 물이 따르는 삼팔은 진흙에 끼치는 가르침으로 멀리 베풀어 인도한다. 물이 나 따름은 십승의 땅이라. 십승의 땅이란 세상 모든 고가의 견줌에 오름으로 십승이라 일컫는다. 동방의 등불 피어나는 이곳에 의지하여 기댐이 누구도 능히 헤아릴 수 없이 많은 신옷 입은 사람들이라. 그런 이 참 가르침은 떠나는 우러름 없는 능한 하나의 그 뜻이다. 돌아옴의 구분 배우는 바꿔 쫓는 간사함, 바르게 쫓음이 어찌 가로분의 곳이냐. 이로써 비어 있음으로 간다. 삼팔 비무장지대. 누남이 있는 익힘의 풍속으로 능이 바르고 안이 크고 작게 가 탄다. 잠깐 물 따라 내려가는 때 능이 높음으로 바꿈에 있는 묘한 큰 법, 스승의 사람 법의 문으로 가 거느리는 수매이다. 사랑함을 품음은 곧고 민첩하게 일찍 깨달은 삼팔선 빈 곳으로 가는 마음이다. 어른이 맺는 신의 뜻, 먼저 쌓는 숨쉼은 참아가며 행하는 목인의 공평한 바람은 물에 비친 달이라. 하늘을 베껴짓는 용화세계이다. 아닌 발걸음에 견주는 그 밝고 빛나는 신선,
이슬의 밝은 굿을 진실로 능한 방이라. 그 밝은 윤택한 연고, 이 지혜로 통함이 없는 여러 신들, 헤아림 아닌 형상을 뛰어넘는 육각이라. 우주의 무한성을 뜻하는 도형입니다. 티끌이 능히 멀리 낳는 새 한 마리, 십승의 사람 옛 능함 없이 대답하는 엉기는 마음 안의 지경이라. 슬픔이 바른 법으로 간다. 언덕으로 더디게 옮기며 생각한다. 검은 문 분개하는 깊은 그늘로 간다. 그릇되고 그릇된 생각, 바램을 나누고 가지 쪼갠다. 다스리는 넓은 저 앞은 이 드름을 끊는 거짓이라. 사탄 마귀의 유혹이니 듣지 말라 함이 거짓이다. 잇따르는 참 여름은 기품으로 뒤에 배움이 바르다. 이 뛰어난 마음은 깨끗한 땅에 가서 논다. 서쪽의 지경을 탄다. 위탁의 먼 지팡이 책 성경, 외롭게 쳐 쌓는 눈 설악산, 새벽 조선이 나른다. 설악산의 화산이 폭발함으로 해서 이 뜻이 이 역사가 맞는다는 것이 증명되는 것입니다. 그래서 기란 사이에 잃는 땅 놀란다. 그 땅을 유인받게 되는 것입니다. 모레 저녁에 일어나는 빔, 주평도에 말세의 주 재림이 이루어지는 것입니다. 바깥을 미혹하는 하늘 만의 마을 산천이라. 다스리는 연기 맛있는 술, 능히 나가는 그림자 흰 한 사람의 무거움, 차고 도움을 받는 소리다. 비 이 앞에 천천히 걸으는 정성, 무겁게 일하고 가볍게 구하는, 깊이 원하고 통하여 투로 놀다. 서쪽의 집 십승이 있는 만의 해, 다하여 지난 길의 나라, 물어 구하는 바른 가르침이라. 쌍 목자 삼팔의 물 맛의 길, 13척으로 온다는 열속자로 온다는 뜻은 십승의 삼팔의 잣대, 시대의 윤리 도덕 법의 잣대를 가지고 오신다는 뜻입니다. 서신 사명, 수부 사명, 서쪽 신이 생명을 맡다, 라엘을 뜻하는 것이고, 수부 사명, 여자 광대 머리가 생명을 맡다, 신선을 뜻하는 것입니다. 인류 평화를 이루는 절대적 원칙은 절대적 비폭력입니다. 내 원수를 사랑하라. 사랑의 매란 없다. 폭력은 모두 악이다. 예수님 믿음의 증표는 절대적 비폭력입니다. 먹는 바람 사슴 동산에 추리 봉우리 쳐다보는 기함이다. 울오름을 다르게 이어간다. 말씀 따라 먼 성스러움 받는 참 가르침이 위로 어질다. 찾은 깊숙하고 묘한 문 정한 다음이라. 판문점 아랫목에 일 하나를 타고 밭 오감의 법률로 가는 길이다. 우리의 몸은 요감으로 되어 있는데 이 오감을 벗어나서 무엇이 있다고 하는 것은 모두 거짓입니다. 우리의 육신이, 나의 육신이 있기에 모든 느낌이 있는 것입니다. 육신이 죽으면 아무것도 없습니다. 달리고 달려 따르는 마음의
같은 팔만 대장경에 감춘 삼팔의 상자로 가는 그 그롤의 물결물결이라. 팔만 대장경에는 제목에서와 같이 삼팔의 역사의 일을 감춘 글입니다. 이 글 뜻을 풀어 이렇게 전해드리니 이 뜻을 바르게 살펴보시기 바랍니다. 이브의 바다는 자기 나라의 고전을 보라. 이에 스스로의 곳으로 지나가는 나라에 자기 나라에 전하라. 모두 장수로 삼팔을 감춘 중요한 그롤이다. 모두 삼팔의 그롤일 것이다. 무릇 육각신불은 신 한 사람이 밭의 십승의 만의 때를 통변하여 펴는 중에 크게 베풀어 날리는 승리의 일로 인합니다. 사랑의 구름 따라 서쪽의 담의 물대는 법이다. 빗물 따라 동쪽 변방의 성스러움을 가르쳐 이지러짐을 능히 돌려 온전함의 푸른 생으로, 죄를 능히 돌려 복으로, 저짐이 불집으로 가는 하늘 불당김이다. 함께 빼는 미혹함의 길, 밝은 사랑의 물로 간다. 어두운 물결과 한 가지라. 이르는 저 언덕의 발음 알문, 악을 따르는 일에서 떨어지는 착함이 인연으로 오름이다. 오름에 떨어져 간다. 단정하는 생각의 사람, 곳을 의지하는 삼팔의 산에 개수나무 낳는 높은 고개에 구름 이슬 나라를 얻어 빛나는 그 꽃 연꽃으로 나아 받는 물결 나르는 티끌 아닌 능함이라. 더러운 그 잎이 아닌 연꽃 송품으로 스스로 깨끗한 개수나무 질로 근본으로 곧다. 어짐으로 행하는 곳에 붙는 사람은 높고 법칙은 작고 만물은 아니 능하며 여러 곳에 가득 차는 사람이 깨끗한 법칙이라. 흐린 부리는 아니 능하게 더하는 사내라. 이로써 푸른 목자, 이로써 푸른 목자 없이 알미라. 오히려 재물이 착함을 능히 이룬다. 부자가 따른다. 착함으로 하물며 사람이 인륜이 있어 알미 아닌 인연이라. 경사를 능히 구한다. 경사의 나라를 바라는 고몸의 글, 흘러 베푸는 장수, 해와 달도 이 없는 다음이다. 이 보, 멀리 펴주는 하늘의 땅, 아리랑 동산이 능히 길고 크다. 신선이 전합니다.